피카츄가 좋아하는 베이블레이드님께서 사연을 보내주셨어요. 피카츄의 제격 시작! 저번에 친구와 놀이공원에 갔었어요. 놀이공원에 가면 놀이공원을 타야죠? 근데 저는 무서운 걸 좋아해서 친구한테 타자 했어요. 근데 친구가 무서운 걸 못 탄다는 거예요. 그래서 저희는 놀이공원에 가서 철룡 용차랑 비행기 놀이공원을 못 탔어요. 그래서 제가 빡쳐서 야 무서운 거 한 개만 타자 어? 라고 했는데 그 친구가 어이없게도 걔도 빡쳐도 그럼 따로 다니는지 아니면 맞짱을 뜰래? 계속 말싸움을 하다가 맞짱을 떴는데 제가 이겼어요. 하지만 그 친구와 같이 지내기 힘들 것 같아요. 그 친구와 라고 보내주셨습니다. 제 생각에는 그 친구와 협동력 그 생각한 거를